హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మనీ మేక్ సమ్ మనీ. హాయ్ ఫ్రెండ్స్, వెరీ గుడ్ ఈవినింగ్ అండి అందరికి. ఈ రోజు మనం లేటెస్ట్ షీబా ఇను అప్డేట్ అయితే ఈ రోజు తీసుకొచ్చాము. అదేంటంటే బిట్ కాయిన్ షీబా ఇను నౌ యాక్సెప్టెడ్ అట్ thousands of vending machines in North America via pay range ద్వారా ఏదైతే షీబా ఇను కానివ్వండి, బిట్ కాయిన్ కానివ్వండి యాక్సెప్ట్ చేస్తున్నారంట thousands of vending machines వాళ్ళు ఇన్ నార్త్ అమెరికా అండి. సో మీరు ఇక్కడ చూసినట్టయితే పే రేంజ్ స్పెసిఫిక్ నార్త్ వెస్ట్ బేస్డ్ కంపెనీ boast of a network that consists of more than 5 lakh vending machines. So completely very clear that అండి ఇక్కడ వెండింగ్ మిషన్స్ ఏవైతే ఉన్నాయో అది కంప్లీట్ గా షీబా ఇను కానివ్వండి, బిట్ కాయిన్ కానివ్వండి ఇక్కడ పేమెంట్ ద్వారా యాక్సెప్ట్ చేస్తున్నారని అయితే మనకు వచ్చిన లేటెస్ట్ న్యూస్ అండి. ఇక్కడ చూసినట్టయితే ఏ మొబైల్ పేమెంట్ సొల్యూషన్ దట్ అలౌస్ పేయింగ్ ఫ్రమ్ వెండింగ్ మిషన్స్ హ్యాస్ యాడెడ్ ద capability to accept cryptocurrencies. Aside from cryptocurrencies, the mobile payment app for automated retail has also added the ability to accept hundreds of stores gift cards such as Starbucks, Walmart, Home Depot, లోవిస్ అండ్ యాపిల్. సో ఇక్కడ మీరు చూస్తున్నట్టయితే కంప్లీట్లీ ఏదైతే మొబైల్ యాప్ ద్వారా వీళ్ళు ఫర్ ఆటోమేటెడ్ రీటైల్ హాస్ ఆల్సో యాడెడ్ ఎబిలిటీ టు యాక్సెప్ట్ హండ్రెడ్స్ ఆఫ్ స్టోర్స్ అండి. అది ఏంటంటే గిఫ్ట్ కార్డ్స్ కానివ్వండి, స్టార్ బాక్స్ లో కానివ్వండి, వాల్మార్ట్ లో కానివ్వండి, హోమ్ డిపోట్ లో కానివ్వండి, లోయిస్ లో అండ్ యాపిల్ లో. సో ఇక్కడ అన్ని వెండింగ్ మిషన్స్ ఏవైతే ఉంటాయో ఆ వెండింగ్ మిషన్స్ మొత్తం కూడా, వెండింగ్ మిషన్స్ అంటే మనకు సంబంధించినవి చాలా ఉంటాయండి. అవి కాఫీ కానివ్వండి, కూల్ డ్రింక్స్ కి కానివ్వండి, లేదంటే చాలా వెండింగ్ మిషన్స్ ఉంటాయి. అది డీప్ ఫ్రీజర్స్ లాగా సేల్ కి పెట్టే ఫ్రీజర్స్ లాగా కూడా యూస్ చేస్తారు కదా. వెండింగ్ మిషన్స్ చాలా ఉంటాయి, వాటిలో టైప్స్ చాలా ఉంటాయి. పే రేంజ్ స్పెసిఫిక్ నార్త్ వెస్ట్ బేస్డ్ కంపెనీ బోస్ట్ ఆఫ్ ఎ నెట్వర్క్ కన్సిస్ట్ మోర్ దెన్ 5 lakhs వెండింగ్ మిషన్స్ అక్రాస్ 350 సిటీస్ అండ్ టౌన్స్ నార్త్ అమెరికా అండ్ ఆల్సో మిలియన్స్ ఆఫ్ యూజర్స్. సో మీరు ఇక్కడ క్లియర్ గా చూడొచ్చు, దాదాపు 5 లక్షలకు పైగా వెండింగ్ మిషన్స్ ఉన్నాయి. దాదాపు 350 సిటీస్ కి అండ్ టౌన్స్ కి మధ్య ఇవి 5 లక్షల మిషన్స్ అయితే ఉన్నాయి. సో అది కూడా ఎక్కడ అంటే ఇన్ నార్త్ అమెరికా అండ్ ఆల్సో మిలియన్స్ ఆఫ్ యూజర్స్ ఉన్నారు. సో వాళ్ళంతా కూడా ఇప్పుడు షీబా ఇను కానివ్వండి, బిట్ కాయిన్ ని కానివ్వండి పేమెంట్ రూపంలో యాక్సెప్ట్ చేస్తారని అయితే ఇక్కడ మనకు వచ్చిన లేటెస్ట్ ఆర్టికల్. టు పే విత్ క్రిప్టో కరెన్సీ యూజర్స్ కెన్ సైన్ ఇన్ టు దేర్ కాయిన్ బేస్ అకౌంట్. సో క్రిప్టో కరెన్సీ వాళ్ళు ఎలా పే చేస్తారు అంటే మాత్రం యూజర్స్ కెన్ సైన్ ఇన్ టు దేర్ కాయిన్ బేస్ అకౌంట్ విత్ ఇన్ ద పే రేంజ్. సో పే రేంజ్ అని ఒక యాప్ ఏదైతే ఉంటుందో అందులో డైరెక్ట్ గా కాకుండా వీళ్ళు కాయిన్ బేస్ త్రూ వెళ్తారంటండి. కాయిన్ బేస్ త్రూ పే రేంజ్ యాప్ లింక్ చేసుకొని వాళ్ళు ఫండ్ ట్రాన్సాక్షన్స్ విత్ బిట్ కాయిన్ కానివ్వండి, ఎథీరియం కానివ్వండి, షీబా ఇను కానివ్వండి, ఈ 3 ద్వారా కూడా పేమెంట్స్ అయితే చేయొచ్చు. ఇన్ నవంబర్ 2021 కాయిన్ బేస్ అనౌన్స్డ్ మేకింగ్ షీబా ఇను క్రిప్టో కరెన్సీ అవైలబుల్ టు న్యూయార్క్ రెసిడెంట్ హూ కెన్ నౌ ట్రేడ్, బై, సెల్ అండ్ స్టోర్ షీప్ ఆన్ కాయిన్ బేస్. సో కాయిన్ బేస్ ఆల్రెడీ నవంబర్ 21 లోనే వాళ్ళకి అనౌన్స్ చేసేసింది. ఏదైతే న్యూయార్క్ లో ఇప్పుడు కాయిన్ బేస్ సెల్లింగ్ కి అలాగే హోల్డింగ్ కి కూడా కంప్లీట్లీ అవైలబుల్ ఉందని చెప్పేసి ఎవరైనా ట్రేడ్ చేయాలంటే బై సెల్ చేయొచ్చు, ట్రేడ్ కూడా చేసి. ఇది మనకు నవంబర్ 2021 లోనే కాయిన్ బేస్ సపోర్ట్ ఏదైతే ఉందో అది షీబాకి చెప్పేసింది కదా. సో ఈ కాయిన్ బేస్ ద్వారా ఇప్పుడు వీళ్ళు పే రేంజ్ ని యాప్ యాడ్ చేసుకొని వీళ్ళు ఫండ్ ట్రాన్సాక్షన్స్ జరిపేయచ్చు అనమాట. సో క్రిప్టో కరెన్సీ యాక్సెప్టెన్స్ ఆన్ the rise. The new survey by the Gemini crypto exchange highlights strong crypto adoption movement has roughly 50% of cryptocurrency owners joined in the market last year. So ఏదైతే Gemini crypto exchange సర్వే ప్రకారం అయితే మాత్రం హైలైట్స్ వచ్చేసి స్ట్రాంగ్ క్రిప్టో అడాప్షన్ జరగబోతుంది. మొమెంటమ్ హ్యాస్ రఫ్లీ 50% ఆఫ్ ద క్రిప్టో కరెన్సీ ఓనర్స్ జాయిన్ ద మార్కెట్. దాదాపు 50% ఆఫ్ ద క్రిప్టో కరెన్సీ ఓనర్స్ ఎవరైతే ఉంటారో వాళ్ళందరూ కూడా మార్కెట్ లో ఇప్పుడు యాడ్ అయిపోయారు, జాయిన్డ్ ఫ్రమ్ లాస్ట్ ఇయర్ నుంచి కూడా. జెమినీ హ్యాస్ సర్వేడ్ 20 కంట్రీస్ ఫ్రమ్ నార్త్ అమెరికా, లాటిన్ అమెరికా అండ్ ద ఏషియా పసిఫిక్ రీజియన్. నియర్లీ హాఫ్ ఆఫ్ ఆల్ కరెంట్ క్రిప్టో ఓనర్స్ ఇన్ ద యునైటెడ్ స్టేట్స్ 44%, లాటిన్ అమెరికాలో వచ్చి 46% ఉన్నారు, ఏషియా పసిఫిక్ లో వచ్చి 45% ఉన్నారు. బాట్ క్రిప్టో ఇన్ 2021. సో ఇక్కడ మీరు చూసినట్టయితే ఏదైతే జెమినీ క్రిప్టో ఎక్స్చేంజ్ ఒక సర్వే చేపట్టిందో ఆ సర్వేలో కూడా దాదాపు యునైటెడ్ స్టేట్స్ లో వచ్చి 44% మంది, లాటిన్ అమెరికాలో వచ్చి 46% మంది, అలాగే ఏషియా పసిఫిక్ లో మాత్రం 45% మంది ఇక్కడ క్రిప్టో కరెన్సీ ఓన్ చేసుకున్నారని అయితే వీళ్ళకు క్లియర్ గా ఒక సర్వేలో జెమినీ ఎక్స్చేంజ్ వాళ్ళు సర్వే చేసిన దాంట్లో ఇక్కడ అది డీటెయిల్ గా తేలింది. యాజ్ ప్రీవియస్
support Shiba Inu, Dogecoin and other cryptocurrencies such as Bitcoin, Bitcoin Cash, Ethereum, Litecoin, Rapid Bitcoin and 5 USD backed stablecoin. BitPay or no accepted by Vancouver based Meet Me. ఇది మనకు ముందే ఆల్రెడీ దీని మీద ఒక వీడియో కూడా చేసామండి. బట్ ఇది వేరే అనుకోండి. ఇది యాక్చువల్లీ షీబా ఇను మీట్ వాళ్ళు యాక్సెప్ట్ చేస్తున్నారు. ఇట్లా మీట్ మీ సిఏ అది మనం ఆల్రెడీ డెడికేటెడ్లీ ఒక వీడియో చేసాము. సో మనకు ఈ న్యూస్ అయితే 100% ఇది కొత్తది అనమాట. సో ఇది ఇక్కడ చూసింది మాత్రం వెండింగ్ మిషన్స్ దాదాపు 5 లక్షల వెండింగ్ మిషన్స్ అరౌండ్ 350 సిటీ అండ్ టౌన్స్ లో యాక్సెప్ట్ చేయడం అనేది ఇది ఒక గ్రేట్ థింగ్ అని చెప్పొచ్చండి. అది కూడా మనకు ఎక్కడ అంటే మీరు ఇక్కడ చూస్తున్నట్టయితే ఇక్కడ మీరు చూస్తున్న నార్త్ వెస్ట్ బేస్డ్ కంపెనీస్ అనమాట. ఇవి పేరేంజ్ సో కంప్లీట్లీ వెరీ క్లియర్ అండి. సో ఇది ఒక కొత్త యాక్సెప్టెన్స్ అని చెప్పొచ్చు మనం. కొత్త పేమెంట్ మోడ్, కొత్త యూస్ కేస్. సో ఇక్కడతో ఈ వీడియో ఎండ్ చేస్తున్నాను. వీడియో అందరికీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. తప్పకుండా సబ్స్క్రైబ్ చేసుకుని ఛానల్ ని కొత్తగా చూస్తున్న యూవర్స్ ఉన్నారు. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ గుడ్ డే. బై.